హాయ్ హ్యాన్సీ, ఈరోజు సాటర్డే కదా, బయటకు వచ్చాను. బర్డ్ ప్యారడైజ్. ఈరోజు మనం చాలా రకాల బర్డ్స్ని చూడబోతున్నాం. బర్డ్ ప్యారడైజ్ దగ్గర ఉన్నాను. ఇప్పుడు లోపలికి వెళ్దాం. మనకి టికెట్ వచ్చేసరికి 11 o'clock ఎంట్రీ టైము. సో టైం వచ్చేసరికి 11 అయింది ఎగ్జాక్ట్గా. వెళ్దాం. ఎంట్రన్స్ వచ్చేసరికి ఇట్లా ఉంది. బర్డ్ ప్యారడైజ్ పార్క్ లాగా ఉంది. సో ఇప్పుడు మనం టికెట్ చూపించాలి. టికెట్ చూపించి లోపలికి వెళ్దాం. టికెట్ ఎక్కడ చూపించాలో చూద్దాం. ఇక్కడ చూస్తున్నారు, స్కాన్ చేయాలనుకుంటా. ఓకే, ఒకసారి చూస్తాను. టికెట్ చూస్తున్నాను. సో టికెట్ స్కాన్ చేస్తున్నారు. Hi, hello. I think I know. Sorry. Yeah, no worries, no worries. Okay, thank you. Thank you.